ไว้ก๋างเกล้า เพื่อป้องกั๋นเหล่าไพรินทร์สิ้นทั้งหลาย ธรรมคุณทูลวางไว้ก๋างใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิดปลดตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋าลนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยการสถานีวิทยุคลื่นนี้ รายก๋านเสียงธรรมก่อนหลับต๋า นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ ทุกวันเสาร์ วันติ๊ด วันจันทร์ วันคาร วันพุธ วันพฤหัส 6 วันก็ปะกั๋นทุกๆ วัน เพื่อเป๋นก๋านเผยแผ่น้ำธรรมกำสอน หื้อเฮาต้านตังหลายได้นำไปเป๋นข้อเตือนจิตสะกิดใจ๋ ดำเนินชีวิต เป๋นหลักเกณฑ์ เป๋นหลักก๋าน เป๋นหลักแหล่ง เป๋นหลักธรรม เพราะโลกของเฮานี้ผ่านฮ้อนผ่านหนาวมาเมิน มนุษย์เฮาตี้เกิดอยู่ในโลกนี้ก็เจ้นเดียวกั๋น ฮู้กั๋นว่าวิวัฒนาการผ่านช่วงเวลาสืบสานกั๋นมาเตื้อเล็กเตื้อน้อย จ๋นกระทั่งมีรูปร่างหน้าต๋า อย่างตี้หันกั๋นอยู่ปัจจุบัน บรรพบุรุษของมนุษย์เฮาโชกโชนในก๋านดำรงชีพ ในก๋านดำรงเผ่าพันธุ์ ก้อยๆ เสริมสร้างวัฒนธรรมขึ้นมาเตื้อเล็กเตื้อน้อย จ๋นก๋ายเป๋นปึกแผ่นแน่นหนา ซึ่งเมื่อก่อนก็ดำรงชีพเหมือนกับสัตวโลกอย่างอื่น เช่น อย่างอื่น เข่นฆ่าแย่งชิงรุกราน เอารัดเอาเปรียบกั๋น หาไมตรีกั๋นได้ยาก จ๋นกระทั่งเกิดความคิดความอ่าน ก๋ำหนดกฎเก๋ณฑ์ลงโต้ษ ปราบปรามผู้ทำผิดกฎเก๋ณฑ์ จ๋นกระทั่งยอมรับและปฏิบัติต๋ามกั๋นเป๋นส่วนใหญ่ โลกจึงสงบขึ้น ความเป๋นอยู่ของมนุษย์ก้อยๆ ดีขึ้นเรื่อยๆ มีวัฒนธรรมดีงาม และขยายวงกว้างขึ้นเรื่อยๆ ทีนี้อยู่ตวยกั๋นเป๋นกลุ่มเป๋นก้อน ย่อมมีมนุษยธรรม คือหลักปฏิบัติของมนุษย์ คือศีลห้า ส่วนนึ่งของกฎเก๋ณฑ์ตี้ก๋ำหนดวางกั๋นไว้ และปฏิบัติต๋ามกั๋นตวยกั๋นจ๋นเป๋นวัฒนธรรมอย่างนึ่งของมนุษย์ เพราะปฏิบัติต๋ามกฎเก๋ณฑ์นี้ จึงทำหื้อพฤติกรรมของมนุษย์ดีขึ้น และแตกต่างจากสัตว์อื่นๆ และยอมรับกั๋นว่ากฎเก๋ณฑ์นี้เป๋นหลักปฏิบัติ มนุษย์อาศัยหลักมนุษยธรรมนี้แหละ เป๋นหลักปฏิบัติ ทำหื้ออยู่สุขสบาย สงบ ดำรงชีพด้วยความสุจริต ฮู้จักเคารพกรรมสิทธิ์ของกั๋นและกั๋น มีความจริงใจ๋ซื่อสัตย์ตยะต่อกั๋น มีสติสัมปชัญญะในก๋านดำรงตั๋ว บำรงต๋น แม้จะมีมนุษย์จ๋ำนวนบ่น้อย ตี้ยังบ่ตระหนักในหลักนี้ ประพฤติล่วงละเมิดบางสิ่งบางอย่าง เหลือกำ ลึก อู้บ่ฟัง อู้บ่ฮู้เรื่อง แต่ก็ยังฮักษาหลักส่วนใหญ่ไว้ได้ และทำหื้อหมู่คณะเดือดร้อน บ่สงบพ่อง ในบางเรื่องบางเวลาก็ยังอยู่กั๋นอย่างสันติได้ อยู่ในเก๋ณฑ์ตี้ฮ้องว่า พออยู่กั๋นได้ ยังมีอิสระไปไหนมาไหนได้อย่างปลอดภัยพอสมควร หรือมีมนุษย์ส่วนนึ่งละเมิดกฎเก๋ณฑ์นี้กั๋นอยู่ประจ๋ำ ก็ป้องกั๋นลงโต้ษกั๋นโดยจ๋ำกัด ก๋ำจัดเสียพ่อง จับกุมคุมขังนะ หื้ออยู่ในตี้เฉพาะ บ่หื้อออกมาเพ่นพ่านตังนอกพ่องเป๋นต้น ก็ทำหื้อโลกมนุษย์เย็นลงปลอดภัยบางจุดบางส่วน ส่วนใดของครอบครัว ของสังคม ของโลก ยังเดือดร้อนวุ่นวายเนาะ ไร้ความปลอดภัย อนุโมทนาโยมแม่เรนูเน่อ ก็ยังโทรศัพท์ทักทายกั๋นอยู่เป๋นประจ๋ำเน่อ เป๋นก๋ำลังใจ๋หื้อโยมแม่ แสดงว่าส่วนนั้นผู้คนยังขาดหลักมนุษยธรรมนี้กั๋นอยู่ แม้จะมีเพียงบ่กี่คน แต่ขาดหลักนี้บ่กี่ข้อ ก็ทำหื้อเกิดภาวะเช่นนั้น ตรงกั๋นข้ามครอบครัวตี้อบอุ่น สังคมตี้ปลอดภัย โลกส่วนตี้สงบสุข แสดงว่าในตี้นั้น ในส่วนนั้นหลักมนุษยธรรมยังมั่นคง ยังได้รับก๋านปฏิบัติเป๋นอย่างดี ฉะนั้นอู้เถิงเรื่องของหลักมนุษยธรรมหรือหลักศีลห้าเนี่ย ทำหื้อนึกได้ว่าหลักนี้แม้จะเป๋นหลักของมนุษย์โดยทั่วไป ได้มีมาเมินละญาติโยมตังหลาย มนุษย์ทั่วไปก็ฮับฮู้ ฮับทราบ และปฏิบัติต๋ามกั๋นดีอยู่ เหมาะตี้จะฮ้องว่ามนุษยธรรมแท้จริง แต่ก็มีมนุษย์บ่น้อยตี้ลืมตั๋ว หรือลืมกึ๊ดว่าอันเนี้ยเป๋นหลักปฏิบัติของต๋นตวย บ่ใจ้เฉพาะของคนอื่น จ๋ำเป๋นตี้ต๋นจะปฏิบัติตวย ละเว้นบ่ได้ ล่วงละเมิดบ่ได้ เพื่ออยู่ร่วมกับคนอื่นในสังคมอย่างปกติสุข แต่ก็ยังมีก๋านละเมิดกั๋นอยู่ จงใจ๋กั๋นพ่อง บ่จงใจ๋พ่อง ตี้บ่จงใจ๋ บ่มีเจตนาก็ปอทำเนา ตี้จงใจ๋ล่วงละเมิด ทำผิด ทำความเดือดร้อนหื้อคนอื่น ละเมิดกฎเก๋ณฑ์นี้เรื่องเนืองๆ จักด้วยบ่ฮู้ ด้วยบ่สนใจ๋เรื่องกฎเก๋ณฑ์ หรือด้วยหันแก่ตั๋วอย่างร้ายกาจ อย่างใดก็แล้วแต่ แม้จะผ่อว่าเป๋นเรื่องส่วนตั๋ว แต่ก็ทำหื้อคนอื่นเดือดร้อน จะว่าเสียสติหรือบ่ได้รับก๋านอบรมบ่มเพาะในตางดีมาก็เจื้อได้บ่เต๋มตี้นัก เพราะบางครั้งสติปัญญาตี้ฮ้องว่าคนธรรมดา หรือได้รับก๋านอบรมมาอย่างดีเสียด้วยซ้ำ แต่ก็ยังทำอยู่ นี้แสดงว่าเอาไว้ เอาบ่อยู่แต๊ๆ จ๋นเถิงกับต้องลงโต้ษหนักๆ กั๋น เปื้อหื้อสังคมอยู่เป๋นปกติสุข ถ้าอย่างนี้ก็ต้องโต้ษผู้ทำผิดหลักมนุษยธรรม นี้เป๋นประก๋าระสำคัญ น่าจะหันใจ๋ น่าจะสงสาร หรือน่าจะหื้ออภัยอย่างใดก็บ่ถนัด จ๋ำต้องปฏิบัติก๋านหื้อเป๋นไปต๋ามหลักปฏิบัติ ถ้าใจ๊กฎหมายมาลงโต้ษจ๋ำคุกจ๋ำขังได้ ก็ลงโต้ษต๋ามกฎหมาย ถ้าลงบ่ได้ด้วยเหตุใดก็ต๋าม ก็ต้องใจ๊กฎสังคมลงโต้ษ คือปล่อยหื้อโดดเดี่ยวบ่คบหาสมาคมตวย ถ้ากฎสังคมก็ลงโต้ษบ่ได้ ก็ยังมีกฎแถมอย่างนึ่งจะลงโต้ษได้ นั่นก็คือกฎแห่งกรรม กฎแห่งกรรม กฎนี้บ่เข้าใผออกใผ บ่มีพวก บ่กิ๋นสินบาท บ่ยุติธรรมตี้สุด แต่กฎนี้มักบ่ทันใจ๋คน เพราะเป๋นไปอย่างละเอียดล่าจ๊า จ๋นดูเหมือนจักปล่อยวางต๋นทำผิดทำชั่ว เถิงกับเข้าใจ๋ผิดกึ๊ดไปว่า ทำดีบ่ได้ดี ทำชั่วบ่ได้ชั่วจริง อะหยังทำนองนี้ แต่จะอย่างใดก็ต๋าม ญาติโยมท่านผู้ฟัง หลักมนุษยธรรมคือหลักแห่งศีลห้า ก็ยังเป๋นหลักมนุษยธรรม คอยปกป้องฮักษา คอยอุ้มชูหื้อมวลมนุษยโลก อยู่กั๋นอย่างปลอดภัย มีความสุข ไปมาหาสู่กั๋นได้อย่างปกติ ตราบเท่าตี้มนุษย์ตังหลายยังปฏิบัติต๋ามหลักนี้กั๋นอยู่เป๋นส่วนใหญ่ เมื่อว่าโดยประโยชน์ของหลักมนุษยธรรม ย่อมมีมากมายจ๋นบ่อาจจะบอกได้ละเอียดทั้งหมดได้ แต่เมื่อว่าด้วยเรื่องของศีลห้า หรือหลักมนุษยธรรมห้าหลัก ซึ่งลดก๋านปฏิบัติลงมาเหลือห้าประก๋าน มีบ่ฆ่าสัตว์เป๋นต้น ก็ปอบอกได้ว่าศีลห้า มนุษยธรรมห้า มีประโยชน์อย่างใด ศีล หรือหลักมนุษยธรรมหื้ออะหยัง เมื่อฮักษาปฏิบัติต๋ามนั้น ต่อข้อถามข้างต้นว่าแสดงว่าศีลห้าหรือหลักมนุษยธรรมห้าเนี่ย เป๋นข้องดเว้น เป๋นข้อห้ามบ่หื้อทำอย่างนั้นอย่างนี้ เป๋นก๋านตี้ยังบ่ได้ทำ แต่เป๋นก๋านบ่ได้ทำในส่วนตี้บ่ดี อันเป๋นทุจริตเท่านั้น ในก๋านบ่ได้ทำทุจริตนั้นน่ะ ในตางปฏิบัติย่อมหมายเถิงได้ทำสุจริตไปในตั๋ว คือได้งดเว้นเบญจศีล แต่ได้ทำเบญจธรรมไปในตั๋ว ดังนั้นประโยชน์จริงจึงเกิดขึ้น ทำหื้อผู้ปฏิบัติได้ประโยชน์ ผู้อื่นก็ได้ประโยชน์ โดยแท้ที่จริงก๋านฮักษาศีลห้าก็คือก๋านหื้อนั่นเอง คือเมื่อฮักษาศีลห้าอยู่ก็เท่ากับว่ากำลังหื้อ แต่เป๋นก๋านหื้อตี้เป๋นสภาวะ เป๋นภาพรวมตี้สามารถฮู้สึกซึมซับอยู่ในใจ๋ได้ บ่ใจ้เป๋นวัตถุสิ่งของตี้หื้อกั๋นต๋ามปกติ ก๋านหื้ออย่างนี้เป๋นก๋านหื้อตี้ยิ่งใหญ่ จักว่าเป๋นมหาตานก็ย่อมว่าได้ หลักมนุษยธรรมห้านั้นหื้อสภาวะอย่างนี้คือ ฮักษาศีลข้อตี้นึ่ง คือหื้อจีวิต จีวิตเป๋นสมบัติตี้ล้ำค่ากว่าทรัพย์สินเงินทองใดๆ เมื่อฆ่าเขาทำหื้อจีวิตเขาหมดไปก็เท่ากับทำหื้อเขาสูญสิ้นเสียทุกอย่าง เมื่อบ่ได้ทำอันตรายต่อจีวิตเขาก็เท่ากับทำหื้อจีวิตเขาปลอดภัย ดำรงอยู่ได้เป๋นปกติสุข ก๋านบ่ฆ่าจึงเท่ากับหื้อจีวิต เมื่อฮักษาศีลข้อตี้สอง ก็เท่ากับว่าหื้อความปลอดภัยแก่ทรัพย์สิน ทรัพย์สินถือว่าเป๋นสมบัติสำคัญของทุกคน เป๋นตี้ฮัก เป๋นตี้หวงแหนของเขา เขาหามาได้ด้วยความยากลำบาก เมื่อบ่ลัก บ่ขโมย บ่เบียดเบียนของเขามาก็ทำหื้อทรัพย์สินของเขาปลอดภัย เมื่อทรัพย์สินปลอดภัย เขาเจ้าของทรัพย์สินก็หมดห่วง หมดกังวล มีความสบายใจ๋ บ่ต้องหวาดระแวงภัย บ่ต้องป้องกั๋นอะหยังมาก จีวิตก็เป๋นสุขทุกเมื่อ เพราะวางใจ๋ทรัพย์สินของต๋นปลอดภัย เมื่อฮักษาศีลข้อตี้สาม ประพฤติผิดล่วงในความใค่ได้ใค่มี เท่ากับว่าหื้อความอบอุ่นแก่ครอบครัว ตั๋วเก่าและคนอื่น อย่างอบอุ่นวางใจ๋กั๋น บ่ต้องหวาดระแวง บ่ต้องหลอกปั้นหน้าเข้าหากั๋น บ่ต้องสวมหน้ากากเข้าหากั๋น ต่างก็จริงใจ๋จริงจังต่อกั๋น แม้บ่ได้อยู่ตวยกั๋นก็เหมือนอยู่ตวยกั๋น แม้บ่ได้เป๋นกู้ผัวตั๋วเมีย กู้ครองซึ่งกั๋นและกั๋นก็เหมือน แต่ว่าเพียงแต่ว่าอยู่คนละตี้บ่ดาย แต่จิตใจ๋เอื้ออาทร เป๋นห่วงเป๋นหาม ถามสารทุกข์สุขดิบ เป๋นจาใดพ่อง กิ๋นข้าวหรือยัง วันนี้เป๋นจาใดพ่อง เหนื่อยไหมคนดี อี้เนาะ อย่างเพลงไม้ ภิรมย์พรว่า เหนื่อยไหมคนดี มีพี่เป็นแฟนน่ะ คนจนเนาะ มีความระวังในก๋านประพฤติผิดต่อคู่ครอง บ่ทำหื้อฝ่ายนึ่งช้ำใจ๋ หมางใจ๋ อิดอ่อน ท้อแท้ใจ๋ ในเมื่อฝ่ายอื่นบริสุทธิ์ใจ๋ แหมฝ่ายนึ่งก็บ่อ้อออดแอด บ่จี้ออดจี้แอด บ่งองอดงอแงด คือป้อจายก็บ่เหมือนขี้เดียนถูกเสียม แม่ญิงก็บ่เหมือนขี้เดียนถูกเสียม ต่างคนก็ต่างหื้อความไว้วางใจ๋กั๋น บ่หวาดระแวง บ่พะว้าพะวง บ่เป๋นหูหาเรื่อง บ่เป๋นหูหาเรื่อง บ่เป๋นปากหาเรื่อง บ่เยียะประชดประชัน กระทืบตืบโยนเนาะ อย่างอั้นอย่างอี้ ตบป้อมป้อมบ้อมบ้อมเนี่ย ด่าหมูด่าหมา ด่าไปด่ามา เยียะ เป๋นอย่างเยียะ เยียะประชดประชัน บางรายกิ๋นยาต๋ายหื้อกั๋นต่อหน้า บางทีก็แขวนคอต๋าย บางทีก็ยิงตั๋วต๋ายเนี่ย เพราะอะหยัง ก็เพราะว่าความบ่เข้าใจ๋ มีอัตตาเป๋นใหญ่ จะหื้อฝ่ายนั้นมาง้อ บางทีก็หนีปิ๊กบ้านเนี่ย ฝ่ายนึ่งหนีปิ๊กบ้าน ฝ่ายนึ่งไปง้อ ผ่ออย่างละครน่ะ เพราะฉะนั้นเป๋นเรื่องตี้น่าคิด เปิ้นฮ้องว่าปัญหาโลกแตก ได้ยินเขาว่า ได้ยินเขาอู้ ได้ยินเขาเล่าหื้อฟัง อี่แก้ว อี่คำ อี่มี อี่มายนะ เลยวุ่นวะวุ่นวายอะผ่อนะ มันเหมือนหนังในหนังในละครน่ะ เปิ้นฮ้องว่าดูหนังไทยเนี่ย ผ่อมันลู่ผัวลู่เมียกั๋นนะ ดูหนังจีนเนี่ย ผ่อแต่งตั๋วศิลปะ ก๋านแต่งตั๋ว วัฒนธรรม ดูหนังฝรั่งนี่ก็ลักติ๊กติ๊ก โจรกรรมติ๊กติ๊กนะ ลักเล็กขโมยน้อย ก็แก่ก๊อกแก๊กนี่ หนังอินเดียก็ฮ้องเพลงสุดด่ำสุดเรื่อง สวายละลิกละลี้ละลิกละลู่นะ อย่างเฮาหันนะ เอาอะหยังเจาะสะดือพ่อง ห้อยแอวพ่องนี่นะ แกว่งไกวแต๊ๆ เหมือนสวายกระดิ่งขายไอติมมันน่องแน่งน่องแน่งเนี่ย มันเป๋นอย่างอี้แต๊ๆ นะ อันเนี้ยศีลข้อตี้สาม อาจจะบ่เป๋นอย่างอี้ก็ได้ ญาติโยมก็ว่าไปต๋ามนั้นน่ะ อันนี้ก็เสนอ ศีลข้อตี้สี่นี่สำคัญมากนะ กึ้มงึ้มดื่มในน้ำบ่ไหลเจี้ยวพื้นนี่นะ นิสัยแจ๊ะ อู้บ่เลาะเปาะแปะ นิสัยดีนะวันนี้นะ มันจะเป๋นอย่างเงี้ย คือความจริงใจ๋ต่อกั๋น บ่เอาเล่านินทากั๋น บ่เอาตุ๊เจ้าวัดเหนือไปเล่าตุ๊เจ้าวัดใต้ ได้กฐินวัดนั้นนัก โอ้ย ชมอย่างอั้นอย่างอี้ เปิ้นแจกอันนั้น เปิ้นแจกอันนี้นะ เปิ้นแจกหลาย เปิ้นมีก๋านจับฉลาก พัดลมตู้เย็น วัดเฮายังบ่ทำอย่างอั้นอย่างอี้นะ ก็เฮาจะไป เปิ้นฮ้องว่าจะไปตี๋ก๋องแข่งฟ้า เอาหน้าถะแหลดินนี่ อาจจะไปเยียะอย่างอั้น เพราะฉะนั้นวัดเฮาทำเต้าใดก็ทำ ตั๋วยังบ่ทำกับเปิ้นด้วยซ้ำไป เซาะนักล่ารางวัล นักล่าก๋านจับฉลากหมู่นี้นะ บ่เกยได้ทำ ทำก็ทำน้อยนะ อย่างว่านะ หมู่เนี้ยตี๋นแห้ง มือแห้ง หน้าแห้ง กระเป๋าก็แห้งตวยนะ หมู่นี้นะ อันเนี้ยคืออู้บ่จริง อู้บ่แต๊ มีแป๋งใส่ บ่ใหญ่แป๋งเอานี่นะ ก็เป๋นเรื่องตี้น่าพิจารณา บ่ทำหื้อวิตกกังวล สิ่งตี้ตั๋วเองและคนอื่นได้รับจากศีลห้าก็คือ ตี้ศีลห้าบ่หื้อได้ตึงโดยตรงและโดยอ้อม ศีลข้อตี้ห้า บ่ดื่มสุราเมรัย เป๋นตี้ตั้งแห่งความประมาท มีสติสัมปชัญญะ คนเฮาเมื่อดื่มเหล้าดื่มยาหลงลืมสติ ล่าต๋ำราบ่ฮู้จักตั๋วเก่า คิงฮู้ก็ฮาเป๋นใผ เมืองฮู้ว่าข้าเป๋นใผ พลั้งเผลอพลั้งพลาด ตั๋วเองเดือดร้อนก่อน ต้องเสียเงินเสียทอง ซื้อหามาดื่ม เอาเข้าเอาเข้า เป๋นโรคตับแข็งเนาะ เป๋นโรคพิษสุราเรื้อรัง ฮากเป๋นเลือดเนี่ย ถ่ายเป๋นเลือดเนี่ย ดื่มแล้วนอนบ่ได้สติ หมาเลียปาก โอ้ เป๋นเรื่องอะ บ่ทำก๋านทำงานอะหยัง เจ๊าฮาเย็นเฮ ดึกเซสว่างซ้ำ อู้เป๋นหยังบ่ได้ว่าเนี่ย ดื่มแล้วไปก่อความเดือดร้อน อย่างอั้นอย่างอี้ เอะอะโวยวาย เสียงดังเสียงลั่น เกิดก๋านทะเลาะชกต่อยฆ่าฟันบั่นแตงน่ะ ขับรถก็ไปจ๋นใส่เก๊าไม้พ่อง ไปจ๋นใส่เสาไฟฟ้าพ่อง จ๋นกั๋นพ่อง แหว่เข้าไปหาเปิ้นพ่อง จ๋นหลักกิโลดำขาวพ่องเนี่ย คนอื่นทั้งคนใก้ชิด คนรอบข้าง บ่ว่าเมีย บ่ว่าผัว บ่ว่าลูกบ่าวลูกสาว บ่ว่าป้อผัวแม่ผัว ป้อเมียแม่เมีย เดือดร้อนกั๋น เป๋นคิงเป๋นฮา บึนนี่เนาะ เปิ้นฮ้องว่าวืนหรือมึดเนาะ ต้องอับอายขายหน้า สามบ้านเจ็ดบ้าน ล่าต๋ำราของลับก็เปิดเผย เป๋นอีโลกโจกจาก เอ้า น่าคึด ต้องดูเอาละ เจ็บไข้ได้พยาธิ หัวล้างข้างแตก หน้าดำค่ำเครียด หน้าเบี้ยวหน้าบูด หน้าเป๋นปูดหน้าเป๋าเนาะ ต้องดูแลเยียวยา เดือดร้อนคนปี้น้อง หนีห่าง หนีจางห่างหาย ต้องได้ฮับก๋านบาดเจ็บล้มต๋ายไปพ่อง อย่าสุขภาพก็ทรุดโทรมไปต๋ามนั้น แก่โวย ผิวพรรณก็เหี่ยว เหี่ยวย่นโวย ถ้าบ่ดื่มตั๋วเองก็จะบ่เดือดร้อน คนอื่นก็จะบ่เดือดร้อนตวย จะอยู่อย่างสงบสุขก็ดี มีความสุขสบายไปต๋ามอัตภาพ นอกจากนั้นสุขภาพร่างก๋ายก็บ่ทรุดบ่โทรม สิ่งตี้ตั๋วเองและคนอื่นได้ฮับจากก๋านอัปเดตหรือพัฒนาตั๋วน่ะ ในศีลห้านั้นก็คือสิ่งตี้มีห้าได้ตรงและโดยอ้อม สิ่งนั้นล้วนเป๋นประโยชน์ ทำหื้อเกิดความสุข ความสบาย ทำหื้อโลกน่าอยู่ แต่ประโยชน์อย่างนี้มักมองบ่หัน ว่าเป๋นผลมาจากฮักษาศีลห้ากั๋น พอมักมองในมุมอื่น ในประเด็นอื่น แล้วละเลยเรื่องศีลห้ากั๋น ทำหื้อโลกวุ่นวาย สังคมเดือดร้อนกั๋นบ่ฮู้จักจบอย่างตี้เป๋น และหันกั๋นอยู่เป๋นต้น จึงนำมาเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟัง นำไปเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋ ในก๋านดำเนินชีวิตของเฮา โดยเฉพาะก๋านอยู่ในสังคม ต้องเป๋นสัมมาทิฏฐินะ ต้องเป๋นสัมมาทิฏฐิ อย่าเป๋นมิจฉาทิฏฐินะ หื้อระวัง หื้อระวังก๋านทำผิด ทำบ่ดีบ่งาม บ่ทำร้าย บ่ก่อความเดือดร้อนฝ่ายคนใดคนนึ่ง และตี้สำคัญญาติโยมสาธุชน บุญคือพลังกุศลตี้ได้สร้าง และพยายามสั่งสมมา ทั้งในอดีต ทั้งในปัจจุบัน ต๋ามก๋ำลังแต่ละบุคคล บ่ทำเหียเลยก็บ่มีทุนเดิมเนาะ จากนั้นขอหื้อเฮาได้อุทิศแผ่พลังบุญนี้หื้อกับเจ้ากรรมนายเวร ก็ตั๋วสำคัญนะ เจ้ากรรมนายเวรนี่นะ ตี้เฮามาตวยตันก็ต๋าม ตี้ก่ำลังตวยมาก็ต๋าม เจ้ากรรมนายเวรได้ฮับผลแห่งพลังบุญตี้เฮาแผ่ทุกวัน วันละน้อยสองน้อย สะสมกั๋นไป ก็จะก๋ายเป๋นอโหสิกรรมหื้อเฮา ต๋ามความปอใจ๋ และปัญหาในก๋านดำเนินชีวิต หรือก๋านเจ็บไข้ได้ป่วย ก็จะบรรเทาเบาบาง ห่างหายไปต๋ามลำดับ ทั้งนี้ทั้งนั้นก็ถือว่าอุปสรรคต่างๆ จะคลี่คลาย มีแต่โชคลาภสมหวัง จากนั้นจิตใจ๋ก็จะแจ่มใส จึงเรียกว่าอิ่มบุญ แต่อย่าลืมกรวดน้ำเนาะ ส่งลงสู่แม่ธรณีทุกครั้ง หาใบไม้มารองรับน้ำก่อนลงสู่แม่ธรณี มีเรื่องเล่าว่า ตี้วัดระฆังโฆสิตาราม มีตุ๊เจ้าสองต๋น สมเด็จพุทธโฆษา พุทธาจารย์โต พรหมรังสี ต้านได้ชำระความว่า พระตี้ถูกตี๋นั้นผิด เพราะในอดีตชาติไปตี๋หัวเขาก่อน จึงเป๋นก๋านผูกกรรมขึ้น ถ้าตัดสินใจ๋ พระอีกรูปนึ่งได้ฮับโต้ษ อีกชาตินี้ก็จะบ่มีตี้สิ้นสุดกรรม ดังนั้นจึงหื้อพระตึงสองรูปนั้นกล่าวอโหสิกรรมแก่กั๋นและกั๋น จึงเป๋นก๋านสิ้นสุดกรรมต่อกั๋น มนุษย์ตี้เกิดมาร่วมโลกเดียวกั๋นนี้ จะต้องมีสังคมตี้พบปะสังสรรค์ ติดต่อประสานงานปฏิสัมพันธ์ นับตั้งแต่ป้อแม่ปู่ย่าตายาย สามีภรรยา ลูกหลานญาติปี้น้อง เปื้อนฝูง คนตี้ได้ร่วมงานกั๋น ต่างก็อาศัยจ้วยเหลือซึ่งกั๋นและกั๋น ได้ร่วมทำบุญทอดกฐินผ้าป่า สร้างกุศลอธิษฐานร่วมกั๋น มีความฮู้สึกดีๆ ต่อกั๋น พร้อมกั๋นนั้นก็ ก๋านอยู่ร่วมกั๋นจะต้องมีความกึ๊ดหันบ่ตรงกั๋นเป๋นธรรมดา อันนี้เปิ้นฮ้องว่ากุศลธรรม ถ้ามันกึ๊ดบ่ดีเรียกว่าอกุศลกรรม จึงนำมาเสนอหื้อญาติโยมนำไปพิจารณาในก๋านดำเนินชีวิต จักบ่ผิดเพี้ยน จักบ่ผิดพลาด จักบ่คลาดเคลื่อนจากความเป๋นจริงของเฮาต้านตังหลาย เป๋นลำดับไป รายก๋านเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไปในเมื่อค่ำยามคืนของวันนี้ อนุโมทนากับบรรดาญาติโยมเนาะ ตี้เปิ้นโทรศัพท์ เปิ้นทักไลน์เข้ามา มีโยมแม่จันทร์เพ็ญ ชัยลอม คนพระเนจร สายป่า อย่างนั้น นาตาลี ลีลาวดี ปี้น้องตังหลายตี้หลายตางเปิ้นทักทายกั๋นเข้ามา อนุโมทนาตวยเน่อ ในบุญกิ๋นบุญตาน ในก๋านฟังน้ำฟังธรรมในค่ำคืนนี้ ก็คงจะเป๋นตี้ละเมาเอาใจ๋ สิ่งละอันพันละน้อย ในแต่ละค่ำในแต่ละคืน ญาติโยมได้ยินได้ฟังก็มอบเป๋นปฏิภรณ์กับบรรดาผู้ฟังทุกท่าน ก็นำรายก๋านจากท่านไปในค่ำคืนของวันนี้ อนุโมทนาในบุญกุศล ในโยมแม่จันทร์เพ็ญเนาะ เปิ้นร่วมทำบุญถวายอันไข่ ถวายน้ำมันพืช ดอกแก บ่าฟักเนาะ ตี้ได้ถวายมาวันนี้ ก็จะได้จัดสรรปันส่วนถวายกั๋นไป แจกแจงกั๋นกับพระ ถวายพระถวายเณรไป กับบรรดาญาติโยมสาธุชน โดยเฉพาะโยมแม่จันทร์เพ็ญเนาะ ตี้ได้ไปแว่ตี้เปิ้นขายลอตเตอรี่อยู่ตลาดหน้า ปอ 1700 อันนี้ถือว่าได้มีโอกาสได้สร้างเสริมพละก๋ำลัง พระเจ้าพระสงฆ์องค์สามเณรวัดจ๊างก๊ำได้ฮับสิ่งตี้ดีตี้งาม มีพลังตี้จะได้ต่อสู้อุปสรรคขวากหนามด้วยประก๋านละทั้งปวง ทั้งนี้ทั้งนั้นก็ถือว่าร่วมด้วยช่วยกั๋น คนละเล็กคนละน้อย คนละนิดคนละหน่อยต๋ามสมควรแก่กาตภาพ จะได้ฝากซองเอาไว้ โดยว่าวันตี้ 29 ธันวา ตี้จะเถิงศกหน้านั้นก็มีก๋านตั้งธรรมมหาจาติ และวันตี้ 19 ตี้จะเถิงนี้จะมีก๋านเตสนาธรรม อานิสงส์พระตี๊ด อานิสงส์เดือนยี่เป็ง มูรตี๋นก๋าสามผูก ผูกละเก้ากองบุญ กองบุญละ 99 บาท ก็น้อมเอิ้นเจริญพรเป๋นเจ้าภาพตวยกั๋นได้ ต๋ามจิตเจตนาศรัทธาของท่าน ในเทศกาลงานบุญนี้ทุกคนกิ๋นเหนือตานใต้ ไปทำบุญวัดเหนือวัดใต้ บางวัดได้นัก บางวัดได้น้อย ก็ขออนุโมทนา สำหรับวัดตี้บ่มีกฐินก็บ่ว่ากั๋น ก็ขออนุโมทนากับวัดตี้เปิ้นมีกฐิน บางวัดก็ได้ปลดหนี้ตรงนั้นตรงนี้ไป ก็ไปต๋ามสภาวะก๋าร ได้มาแล้วก็จ่ายหื้อศาลา ช่างเปิ้นก็ต้องมีรายจ่าย บ่ได้เอาไปโกะไปก๋องไปหยังไว้ อย่างวัดจ๊างก๊ำนี่ได้วันตี้ 23 23 วันเสาร์ 24 วันติ๊ด 25 เปิ้นก็มาฮับไปเลย ต๋ามตี้เปิ้นมีความต้องก๋าน ทุกวัดแหละตี้มีก๋านก่อสร้างศาลาก็จ่ายทุกวัน เปื้อจะได้ช่วงนั้นช่วงนั้นนะ อันนี้ก็ถือว่าได้ฮับกั๋น ก๋านตั้งธรรมมหาจาติวันตี้ 29 30 ธันวาก็เหมือนกั๋น มีจุดเตียนพุทธมงคล 108 ตอดผ้าป่า 999 ก๋อง ตลอดจ๋นธรรมมหาจาติ กัณฑ์ละ 49 ก๋องบุญ ก๋องบุญละ 99 บาท ทุกอย่าง 99 บาท ถ้าจะเป๋นเจ้าภาพกัณฑ์เตสน์เป๋นกัณฑ์ ตั้งแต่ชวดหนูเถิงชวดหนู จาลูวัว ขันเสือ เตาะกระต่าย ก็กัณฑ์ละ 2,500 บาท ถ้าเป๋นก๋องบุญ ก๋องบุญ กัณฑ์ละ 49 ก๋องบุญเนาะ อันนี้ก็แจ้งหื้อญาติโยมได้ทราบ กึ๊ดจะได้ใคว่ใจ๋เถิง แป๋งใจ๋เถิง ก็ทำบุญได้ตี้เบอร์โทรศัพท์ 0615476539 0615476539 รายก๋านเสียงธรรมก่อนหลับต๋าคืนวันพูกนี้ ทางสถานีขอเวลา เพราะเปิ้นจะถ่ายทอดเกี่ยวกับเสวนาเรื่องวิปัสสนาเนาะ เรื่องวิปัสสนา พี่น้องนากาแฟวันนี้ว่าจะไปแว่ เวลามันมีน้อยเนาะ ก๋ายหั้นเหมือนกั๋นนะ แต่บ่ได้เข้าไปแว่สักกำ กึ๊ดจะแว่ พอเวลาก็จะ 4 โมงแล้วเนี่ย ต้องตะลีตะเหลือกรีบปิ๊กวัด จัดรายก๋าน 6 โมงทุ่ม อย่างตี้ต้านตังหลายก่ำลังได้ฟังเนี่ย อุบาสิกาสุภาพร วรรณพีระเนาะ นากาแฟก็กดไลก์กดแชร์เข้ามา อันนี้ก็เป๋นส่วนนึ่ง เป๋นก๋ำลังใจ๋หื้อซึ่งกั๋นและกั๋น วันตี้ 29 ธันวา ตั้งธรรมมหาชาติ ส่วนข่าวสารงานบุญก็วันตี้ 13 ทำบุญตอดกฐินหลายวัด โดยเฉพาะวัดปากตางเจริญเนาะ ใก้ๆ กับฝั่งอำเภอป่าซางนี่ฝั่งปู๊น แล้วก็วันตี้ 14 วันตี้ 13 ก็งานทำบุญอายุวัฒนมงคล 86 ปี๋ ต้านพระครูวรธรรมาภิรมย์ วัดสะหลีเมืองยู้ เมืองละปูน ครูบาอาจ๋ารย์อาตมาภาพนี่แหละ แล้วก็วันตี้ 14 ภาคเจ๊าตอดกฐินตี้วัดบ้านเหล่าพระเจ้าตาเขียว เต้าตี้ได้ทราบข่าวนะ ภาคบ่ายก็ตอดพระกฐินวัดสะผูงน้อยเนาะ อาตมาภาพก็จะได้ไปเป๋นสงฆ์พิธีในก๋านอุปโลกน์ยกกฐิน ถวายแก่พระเจ้าพระสงฆ์ต๋ามลำดับ อันนี้เป๋นงานวันตี้ 19 ก็หลายตี้ ตี้ต้านตังหลายก็คงจะมีปฏิทินบุญอยู่แล้วเนาะ ทำบุญกั๋นไป อะหยังกั๋นไป แล้วแต่เฮามีความพร้อม วัดไหน วัดเหนือ วัดใต้ วัดใก้ วัดไก๋ ก็อนุโมทนา วัดใดตี้ตอดไปแล้ว ก็จัดแจ๋ง แยกแยะปัจจัยส่วนใดส่วนใด โดยเฉพาะตอดกฐินแล้ว อย่าไปลืมพระลืมเณรในวัดนะ ปี๋นึ่ง ปี๋นึ่งก็ถวายต้าน วัดละ 2,000 3,000 ก็ว่าไป พระเณรกวาดขี้เยี่ยตลอดปี๋ ล้างห้องน้ำห้องส้วมตลอดปี๋ เปื้อเฝ้าวัดเฝ้าวาหื้อตลอดปี๋ เพราะฉะนั้นพระเณรก็หาเขียมไปติ๊กๆ บ่ใจ้ว่า โอ้ อะหยังก็จะเอาเข้าวัดเข้าวาหยังหมด พระเณรเณรน้อยก็ต้องมีก๋านจ่าย มีก๋านเฮียนออนไลน์เนาะ บางวัดตี้บ่มีตุ๊บ่มีพระหลาย ก็จ๋ำเป๋นจะต้องเดือดร้อนรบกวนศรัทธา มาเผ้ววัดเผ้ววา บางวัดตี้เปิ้นมีพระเณรเณรน้อย ก็ย่อมจะฮู้ภาระและหน้าตี้ กวาดวัดกวาดวิหาร อุโบสถ ศาลาก๋านประเรียน กวาดศาลา กวาดอุโบสถ กวาดวิหาร โฮงครัว ห้องส้วม ห้องน้ำ ในวัดนอกวัดแต่ละวัด บางวัดก็ต้นไม้นัก บางวัดก็ต้นไม้บ่มี ส่วนมากจะเป๋น เปิ้นฮ้องว่าลานคอนกรีตเป๋นส่วนใหญ่ บางวัดก็ปูตั๋วนอนใหม่ ใหม่ๆ ก็งามอยู่ เมินไปเมินไปมันก็คร่ำคร่าไปต๋ามเหตุต๋ามปัจจัยของมัน ก่อสร้างห้างแป๋งอันใด กฐินผ้าป่ามาแล้ว ก็สร้างไปต๋ามอันนั้นตี้เปิ้นมีวัตถุประสงค์และเป้าหมายไว้ จะไปเอาไปเก็บเอาไปก๋องไว้ เงินชำระหนี้ได้ต๋ามกฎหมายเนาะ ทั้งนี้ทั้งนั้นก็เดือนยี่เป็งผ่านไปแล้ว เดือนเกี๋ยง เดือนยี่เป็ง เดือนเกี๋ยง เดือนยี่ เดือนสาม เดือนสี่ก็จะตานข้าวใหม่กั๋นแล้วนะ ทั้งนี้ทั้งนั้นก็ขออนุโมทนากับทุกท่าน และเวลาญาติโยมไปกิ๋นเหนือตานใต้ก็บ่ต้องเอาข่าววัดนั้นมาเล่าหื้อวัดนี้ฟัง บ่ต้องไปแสดงออกหน้าวัดนั้นเปิ้นได้หลาย วัดเฮาหยังมาได้น้อยนะ มันเปิ้นฮ้องว่าพูดไม่ค่อยจะ ไม่สมควรจะพูดเนาะ เปิ้นบ่ใจ้แข่งกั๋น แข่งกั๋นทำบุญนะ บ่ใจ้แข่งกั๋นเอาปัจจัยจ๋ำนวนนักจ๋ำนวนน้อย บางวัดได้ปัจจัยหลายต่อปี๋ ก๋านก่อสร้างห้างแป๋บ่คืบไปตางหน้าก็มี เพราะมีเจ้าอาวาสศีลห้า ก็มีหลายวัดนะ จึงนำมาเสนอเพื่อพิจารณาในก๋านดำเนินชีวิต ในฐานะตี้เป๋นพุทธะ คือผู้ฮู้ ผู้ตื่น ผู้เบิกบาน วันนี้ก็คงจะสมสมัยได้เวลา คืนวันพูกนี้บ่มีรายก๋านเน่ออาตมานะ จะปะกั๋นใหม่ก็วันจันทร์นะญาติโยม วันพูกนี้สถานีวิทยุขอเวลา จะมีรายก๋านเสวนาเรื่องวิปัสสนา ตางก๋องวิปัสสนาธุระ ครูบาอาจ๋ารย์เปิ้นจะได้จัดกั๋นวันพูกนี้ ก็โมทนากับเจ้าของสถานีเน่อ วันนี้สมสมัยได้เวลา กึ๊ดใจ๋ได้ใค่ใจ๋เถิง แป๋งใจ๋เติงก็โทรศัพท์หาได้ตี้ 061 547 6539 061 547 6539 วันนี้ขอนำรายก๋านจากท่านไปก่อน พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ อายุ วัณโณ สุขัง พลัง ขอเจริญพร บท